กูบ่บอกมันไปเฮ็ด ว่าจั่งซี้ก็ว่าเด้ มันบ่มีดอกมื้อนั้น ว่าอีกเด้ ภาษาบอกซื่อๆ คือเขามาทวงต้นไม้เฮาแหละ ต้นไม้ผมปลูกไว้เป็นจั่งใดว่าซั่น บ่แม่นปลูกซ้ำเด้ เอามาถวายต้นเดียว โอ้ย จั่งซั้นแหละ ดีตัวบ่ถืกด่าพร้อมเนาะ จั่งว่าเคยเฮ็ดอิหยังโดยบ่หวังสิ่งใดตอบแทนหรือยัง ปลูกต้นไม้ซื่อๆ นี่ แม่นบ่ล่ะ จั่งซั้น ให้ทานอาหาร ยารักษาโรค เครื่องนุ่งห่มที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ ให้ทานวิชาความรู้ อาชีพและการงาน การเงิน เอาแม่ ลืมเลย จั่งซี้ มีอยู่บ่ล่ะ ยากเด้ นั่นแหละ เพราะว่าสัตว์โลก แปลว่าผู้ที่ยังข้องอยู่ ข้องอยู่กับหยัง ข้องอยู่กับบุคคลที่รัก เมื่อข้องกับบุคคลที่รัก ก็ต้องมีข้องอยู่กับคนที่เกลียด ก็ต้องมีข้องอยู่กับความอยากมี อยากมีฐานะ อยากมีอำนาจ อยากมีบ้านหลังใหญ่ อยากมีที่ดินหลาย อยากมีทรัพย์สมบัติมาก นั่นข้องอยู่บ่ล่ะ นั่นแหละ พระพุทธเจ้าจั่งคอยสอนให้พวกเฮาเริ่มมีทาน คือการสละความเห็นแก่ตัวของตัวเอง ทานน้อมนำเข้ามาสู่การถึงความรักตัวเองเด้ อยากว่านี่ เมตตาตนเอง รักใดที่จะเสมอด้วยรักตนไม่มี เมื่อมันบ่มีผู้ใดมาฮักเฮาส่ำตัวเฮาเอง แม่นบ่ล่ะ ฉะนั้นเราก็ไม่ควรทำร้ายคนอื่น นั่นนะ ตัวเฮาเองยังบ่อยากให้ผู้อื่นมาทำร้ายเบียดเบียนรังแกเฮาแหม เฮาก็บ่ไปเบียดเบียนรังแกผู้อื่นเหมือนกัน ตัวบัดนี้ แล้วก็เริ่มแบ่งปันสิ่งที่มีอยู่ นั่นแหละ ทานแล้วก็น้อมเข้าไปสู่ศีลเด้ มันแยบคายคือหยังนี่เด้ วิธีของเพิ่น ศีลคือการไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ตลอดทั้งมนุษย์และอมนุษย์ นี่เป็นยอด นี่เป็นปรมัตถศีล ส่วนปุถุชนธรรมดาก็เป็นธรรมดา ก็จะเบียดเบียนสัตว์ที่มีเจ้าของ มันเป็นโทษบ่ ไปฆ่าหมาเขาที่เขาเลี้ยงอยู่ ไปฆ่างัวฆ่าควายเขา เป็ดไก่เขาที่เขาเลี้ยงอยู่ แม่นบ่ เป็นโทษ นี่สัตว์ สิไปว่าหยังกับฆ่าคนเนาะ ก็จะเฮ็ดตัวในปุถุชนธรรมดาก็ดี ส่วนบุคคลผู้อยู่ในโสดามรรค เข้าใจบ่นี่ หนทางที่เข้าสู่นิพพาน โสดามรรค บ่ทันได้แม่นโสดาผล ก็เพียรพยายามที่จะไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ เจตนาก่อนตัวที่แรก เมื่อเจตนาแล้วก็ตั้งใจงดเว้น วิรัติไว้ ตั้งใจงดเว้นไว้ เฮ็ดเกิดความเคยชิน ถ้าเรารักตัวเองจริงๆ เราจะไม่ทำร้ายใครเลย ทั้งมนุษย์และอมนุษย์ มันก็สำนึกสำเนียก สะเทือนสะท้อนใส่ตัวเอง พุ้นมันเริ่มมาจากทานพุ้นเด้ เฮาแบ่งปันสิ่งของที่เฮามีอยู่ เท่าที่มีอยู่ หรือพอช่วยได้ เฮาก็แบ่งออกไป เวลาเฮาตกทุกข์ได้ยาก ถ้ามีผู้ใดผู้หนึ่งมาซ่อยเหลือเฮา เฮาก็ดีใจเป็นธรรมดา แม่นบ่ล่ะ แบบเหมือนกับว่าเฮาได้หลุดพ้นไปจากจุดนั้นๆ ซะก่อน นั่น จั่งซั้นแหละ มันก็เลยน้อมเข้าไปสู่การบ่เบียดเบียน เมื่อน้อมเข้าไปสู่การบ่เบียดเบียน ก็เอิ้นว่าศีลนั่นแหละ มันก็เริ่มข่มจิตข่มใจตัวเองตัวบัดนี้ คือเนกขัมมะ คือภาวนานั่นแหละ เริ่มทำความรู้สึกให้เกิดขึ้นอยู่กับตัวเอง เพื่อจะให้เห็นความจริงในตนเอง บุคคลที่ไม่รักตัวเองนั่นไม่มีได้บัดนี้เนาะ ถ้าเรารักตัวเองจริงๆ แล้วเราจะไม่ทำร้ายใครเลยได้บัดนี้ นี่เขาก็น้อมเข้ามา น้อมเข้ามา แล้วก็ข่มใจเจ้าของไว้ตัวนี้ ภาวนาเนี่ย ข่มไว้ บ่เฮ็ดเขา บ่เฮ็ดเขา จนเกิดความเคยชิน เมื่อชินแล้วมันก็เป็นชา เป็นฌาน ชินชาฌาน แล้วมันก็เป็นขาด มันก็เป็นเฉยถึงตัวเนาะ มันก็ชินชาเฉยถึงตัวบัดนี้ นั่นแหละ นั่นแหละ เพิ่นถึงมีวิธีแยบคายว่าบารมี 10 บารมีแปลว่ากำลังใจ กำลังใจในการให้ทาน กำลังใจในการตัดความผูกพันนั่นเอง เอิ้นบารมี 10 มีทาน มีศีล มีเนกขัมมะ คือภาวนานั่นแหละ เนกขัมมะก็เลยมีปัญญา ความรอบรู้ในสิ่งทั้งหลายทั้งปวง รอบรู้ใน บ่ว่าสิเป็นสังขารโดยจิตตสังขาร หรือกายสังขารต่างๆ ก็ว่าไป นั่นแหละ ความรอบรู้ในกองสังขาร คำว่าซั่น คำว่าสังขารล้วนแล้วแต่ประกอบกันขึ้น เมื่อสิ่งใดสิ่งหนึ่งประกอบกันขึ้น ปรุงแต่งขึ้น เพื่อ บ่ว่าสิเป็น ทางรูปร่างลักษณะท่าทางคือบ้านน่ะ สร้างบ้านแล้วที่สิบ่พังบ่มีดอก นั่นก็เอิ้นว่าสังขาร จักบ่ รูปสังขาร ก็เกิดจากจิตตสังขารเหมือนกัน นั่นเอิ้นว่าปัญญาความรอบรู้ในกองสังขาร ถ้ามันเห็น เดี๋ยวมันก็สรุปลงได้ ทุกอย่างมีความเกิดขึ้นเป็นธรรมดา มีความดับเป็นธรรมดา มันก็บ่ยึดมั่นถือมั่นตั๊ว เราอันบุคคลทั้งหลายไม่ควรยึดมั่นถือมั่น แล้วมันก็เริ่มมีความเพียรในตัวเองตั๊ว วิริยะ ความเพียรพยายามที่จะหักห้ามใจ ความเพียรพยายามที่น้อมจิตหรือยอมรับ ความเพียรพยายามที่สิละก็ว่าไป ความเพียรก็ต้องมีความอดทนพาเข้าไปอีกตั๊ว ขันติ บ่ วิริยะ ขันติ สัจจะ พอรู้ความจริง บ่แม่นสัจจะแค่ปากเว้ากันเด้ ลึกเข้าไปกว่านั้นอีก นั่นแหละ มันก็มีความเพียรในความตั้งใจมั่นในจุดหมาย เรียกว่าอธิษฐาน อธิษฐานแปลว่าตั้งใจมุ่งมั่นสู่จุดหมายตัวเองด้วยการกระทำของตนเด้ บ่แม่นขอเด้ อธิษฐาน นั่นแหละ มันก็ใช้ชีวิตบาดนี้ การดำเนินชีวิตต้องมีเมตตา ถ้าเรารักตัวเองจริงๆ แล้วเราก็นี่ เราก็ไม่ทำร้ายใครเลย เรียกว่าเมตตา เห็นผู้ใดผู้หนึ่งตกทุกข์ได้ยาก พอซ่อยได้ก็ซ่อย แม้นตัวเองบ่มีมันก็ซ่อยคือเก่าเด้ คนที่มันมีอยู่แล้ว เพื่อหยัง เพื่อสิวางจิตเป็นกลางให้ได้ คืออุเบกขา นั่นแหละ อุเบกขานี่ก็ว่ามันเป็นฮอดปัญญาพู้นแหล้ว มันบ่แม่นเฉยแบบกูบ่สนใจหยังเด้ ควรหรือบ่ควรประการใดก็ค่อยว่ากันไปก็ ให้กำลังโจรให้เขาไปปล้น เป็นตาซ่อยอยู่บ่ล่ะ ก็ต้องวางตัวนี้กัน ถ้าคนตกทุกข์ได้ยาก เขาหาเช้ากินค่ำ แต่เป็นคนซื่อสัตย์นี่ ซ่อยไปตั๊ว แต่ว่าช่วยแล้วไม่ได้หวังสิ่งใดตอบแทน นี่เห็นบ่ อุเบกขา ตัวนั้นเฮาบ่ช่วย นั่นก็อุเบกขาคือกัน เพราะช่วยมันแล้วมันจะไปฆ่าคนอื่นต่อ เรียกว่าล่ะ จั่งซั้นตั๊ว นั่นแหละ ถึงว่าทุกคนเฮ็ดได้เด้บัดนี้ จึงบอกว่าทุกคนอย่าหนีความสามารถของตนเอง อย่าไปพ่ายแพ้แก่มันนะ การทำความดีน่ะ ทำด้วยความเบิกบานสง่าผ่าเผย บ่แม่นลักลอยลี้มา บอกไปโลด ปัดไปลัก บ่บอกคนคือลักได้เนาะ เนาะ หรือมีผู้ใดประกาศว่า กูสิไปลักงัวเขาเด้อ ลักควายเขาเด้อ ลักเป็ดลักไก่เขาเด้อ กูสิไปลักตึกแหปลาเขาเด้อ กูไปลักซ็อตปลาเด้อ บอกคือบ่ แน่ ก็คือยังไปโลด นั่นก็แล้ว บัดสิมาใส่บาตรนำถนนหนทาง โอ้ย เหลียวพุ้นเหลียวพี้ อยากอายคน โอ้ย มันอยู่นำคนสิอายเฮ็ดหยัง ปานหมาคันบ่อยากอายเนาะ จั่งซั้นเด้อ นั่นแหละ ธรรมะถ้ามันเข้าถึงความจริงมันสิเปิดเผยเด้ ธรรมะต้องเปิดเผย ปิดบังย่อมเศร้าหมองเด้ เมื่อมันเปิดเผยมันก็ เขาว่าพุทธะนี่แปลว่าผู้รู้เด้บัดนี้ เมื่อมันรู้ตามความเป็นจริงแล้ว มันรู้ มันก็ตื่นก็เบิกบานนั่นตั๊ว มันบ่ได้เศร้าหมอง มันบ่ได้ไปแอบกับไผเด้ เฮ็ดอิหยังก็เว้าแม่งโลดเด้ เนาะ จั่งซั้นล่ะ มันบ่ได้ย้านหยังเด้บัดนี้ เพราะว่ามันผ่านความตายได้แล้ว เข้าใจบ่ มันสิบ่ย้านนะ ความเป็นหรือความตายมันก็บ่ยินดีอิหยัง มันผ่านตัวนี้มา มันก็เหลือแต่ว่าเฮ็ดจั่งใดสิเฮ็ดประโยชน์โลกได้มากที่สุด โลกคือหมู่สัตว์ ประโยชน์โลกนั่น จักว่าล่ะ โลกก็เฮ็ดให้หมู่สัตว์นั่นแหละ หมู่สัตว์ที่ยังอาศัยอยู่ เฮาเฮ็ดให้เขาบ่หวังสิ่งใด มันต้องมีล่ะ ผู้หนึ่งสิมาเอาตัวอย่างนำเฮา เข้าใจบ่ล่ะ คือพระพุทธเจ้าเฮานี่ เฮาเอาตัวอย่างจากเพิ่น เพิ่นเป็นตัวอย่างที่ดี เพิ่นเป็นเนติ เพิ่นเป็นแบบ เป็นแบบอย่าง เป็นต้นฉบับให้เฮา แม่นบ่ล่ะ เฮาก็เอาตัวนั้นตั๊ว แต่คนที่ถือนิสัยคือพระพุทธเจ้ามาก็ตั้งเยอะตั้งแยะ ก็คือภิกษุนักบวชนี่แหละ ถึงหรือบ่ถึงก็ค่อยซึมซาบไปตั๊วเนาะ นั่นแหล้ว เป็นกระต้นแบบกับพระพุทธเจ้าด้วยซั่น นั่นแหละก็เฮ็ดไป ต้องมีคนคือเฮาล่ะ แม่นบ่ล่ะ มันก็แตกกิ่งก้านสาขาออกจากพระพุทธเจ้าตั๊ว แล้วจั่งว่าเฮ็ดไป เฮ็ดแบบเปิดเผย แบบตื่น แบบรู้ แบบเบิกบาน รื่นเริงบันเทิงเด้ บ่แม่นยิ่งปฏิบัติธรรมมันยิ่งเศร้าใจเศร้าหมองเด้เนาะ โอ้ย เป่งปังเป่งปังบ่รู้บ่หยังเนาะนี่ ย้านแต่ผิดอิหยังหลาย ครับ คือบอกตั๊ว กูบ่ได้มีศีลเด้สู กูมีจักข้อนะ เนาะ แล้วก็บ่เป็นหยังอีก พระก็บ่เป็น ศีลก็บ่มีเด้ เนาะ เข้าใจว่าตัดสินตอนนี้ ผู้มีศีลน่ะคือฮิปโป ว่าผัวลาวชื่อว่าศีล เฮานี่บ่มี บ่มีจักข้อ อยากบ่ นั่นแหละ จั่งว่าถืออิหยังก็บ่ถืออิหยังอีกแหละ แต่ว่าสิ่งใดที่มันเป็นประโยชน์ต่อสัตว์โลก ต่อโลก ก็เฮ็ดสิ่งนั้นแหละ ประโยชน์เด้ บ่แม่นโทษเด้ ส่วนผู้ใดสิคิดว่าโทษก็เรื่องของเขา จั่งซั้นจ้ะ จึงเฮ็ดด้วยความเบิกบาน รื่นเริงบันเทิงไปเลย เฮ็ดอิหยังก็เฮ็ดไปโลด บ่ต้องไปซุบซิบซุบซิบดอก เนาะ แอบเฮ็ดบะ เฮ็ดดีก็เลยแอบใส่บาตร บ่จักใส่อยู่หน้าบ้าน ย้านคนเห็นก็มี หนีไปใส่อยู่หม่องอื่น คนอื่นจั่ง ผู้อื่นบ่ฮู้จัก ว่าเด้เนาะ เอ้ย ซั่วซ้ำหลาย ใส่แม่งเลย ไปใส่ไปเลย นั่นแหละ สิไปปฏิบัติธรรมทางนั้นทางนี้ ก็ไปโลด เพราะหยัง เขาถามไปไส โอ้ย ไปหาหลวงพ่อมานพ ก็ว่าไปโลด เพราะหยัง สิอายเฮ็ดหยังเนาะ ตอนไปหาหลักของเขานั่นคือบ่ว่า คือบ่อายเนาะ จั่งซั้นเด้อ จั่งว่าถ้ามันเข้าถึงพุทธะจริงๆ แล้วล่ะ มันสิบ่มีแนวแอบแฝงปิดบังอิหยัง เฮ็ดไปเลย อยากด่าแนวใดก็ด่าแม่งโลดเนาะ คือด่าเป็นปกติอยู่แล้วนั่นแหละ แต่มันด่าเอาเองเด้ ฉันก็แปลกประหลาดเด้ บ่ได้คิดไว้เด้ เนาะ ซั่นแล้ว เฮ็ดไป จั่งว่า พุทธศาสนานี่ เป็นหนทางของผู้รู้ตามความเป็นจริงเด้ พวกบ่ทันได้รู้จริง ก็คือเป็นศาสนาที่ยังยื่นมือขอความช่วยเหลือจากผู้อื่น ถ้าเฮายังยื่นมือขอความช่วยเหลือจากผู้อื่น เฮ็ดจั่งใดเฮาสิเป็นอิสระจากสิ่งทั้งปวงได้ เฮ็ดจั่งใดเฮาสิเป็นอิสระจากตัณหาได้ มันบ่เข้าถึงความจริงไหม นั่นล่ะ อันอื่นๆ ก็เป็นเขาเอิ้นโดยนิยมก็เทวานิยม พวกถือเอาผีสางนางไม้เทวดาเป็นผู้ดลบันดาล ถ้าพวกนั้นบ่ดลบันดาลให้ มันสิได้สแต็กบ่ เขาว่าอีก แต่ว่ามันบ่เข้าถึงความจริง คือว่ามันหาเอาเองงอกๆ อยู่นี่แหม ยังไปขอบคุณพระเจ้าอยู่ ว่าพระเจ้าประทานให้ว่าซั่น ตัวเองไปเฮ็ดเอง พระเจ้ามีจริงก็ตักน้ำแล้วกูกินจักขันแน่นา เนาะ เบิ่งดูมันสิใช้ได้บ่ เอาง่ายๆ นี่ก็ได้เด้ ตำบักหุ่งในแน่พระเจ้าเนาะ โอ้ย อันจั่งซั้นตั๊ว แต่ของก็เฮ็ดเอาเอง ทุกสิ่งทุกอย่างเฮ็ดเอาเอง ไปทำงานก็ไปเฮ็ดเอาเอง ไปเรียนหนังสือ จบปริญญา ปริญญาก็ไปเรียนเอาเอง สอบได้นั่นจั่งสิว่าพระเจ้าประทานให้ เวลากินอาหารก็เงินเดือนออกไปซื้อมา หรือไปหาเอา พวกหาตกปลาหาหยังมา ก็ยังไปขอบคุณพระเจ้าอยู่เนาะ จั่งซี้แหล้ว นั่นแหละคือ ถ้ายังยื่นมือขอความช่วยเหลือผู้อื่น ขอร้องอ้อนวอนจั่งซี้อยู่นั่นน่ะ โอ้ย บ่มีทางเป็นอิสระเด้อ มันมีอิทธิพลมากคือหยังเด้ ความเชื่อความเห็นของคน แม่นบ่ เพราะว่าหยัง มันบ่เห็นจริง มันเลยมีอิทธิพลข่มตัวเองไว้ ข่มตัวเอง เฮ็ดหยังก็ย้านตั้งแต่ผิดผี พวกถือผี อันเดียวกัน เทวานิยม นิยมถือพระจงพระเจ้า ก็นั่นเอิ้นว่าถือผี ซั่นแล้ว เอิ้นว่าถือผีเบิดนั่นแหละ ถือนาค ถืองู ถือสิงโตก็ตาม เดียวกันเบิดนั่นแหละเนาะ ถือขี้เกียมมันนั่น ถือนกมันนั่น นกขุม เห็นว่าเขาสักนกขุมไว้ บักหล่าจักมันสักหามันถือหยังบ่ สักใส่หัวหน้าผากมันไว้นะเนาะ มันถือหยังเนาะบักห่านี่วะ ถือลาย เพราะมันเคยเกิดเป็นกับแก้ มันเลยบ่ถิ่มลายมัน นั่นแหละ ลายกับแก้ ลายคำทาย ว่างั้น นั่นคือความเห็นผิดมาก่อน แต่ว่าเมื่อใดที่ได้ยินฟังธรรม หรือพุทธธรรม ความจริงในของผู้รู้ ผู้ตื่น ผู้เบิกบานออกมาแสดงปุ๊บ ถ้ามันยอมรับความจริงแล้ว มันก็สิเบิดความถือเอง โดยบ่ต้องไปทำพิธีในการถอดถอนความถือเด้ ความถือเอาความยึดมั่น ถ้าเฮาเข้าถึงความจริงแล้ว ความเชื่อต่างๆ สิเบิดอิทธิพลจากเฮา บ่อาจสามารถสิข่มเหงจิตใจเฮาได้ ไป จักบ่ล่ะ เฮาเข้าถึงความจริง อันนั้นจึงบอกว่าผู้ใดมาปฏิบัติอยู่นี่ อยากให้เฮ็ดเป็นหยัง อานาปานสติ ทรงฌานเจริญฌานโดยอานาปานสติ โดยอยู่ในหลักของสติปัฏฐานสี่นี่เอง รู้ลมหายใจ จับจุดอุณาโลมได้ ทำความรู้สึกอยู่ในกลางหน้าผากได้ เป็น เนี่ย นั่นแหละ เริ่มต้นแรกของมัน ให้เป็นเครื่องอยู่ เพื่อหยัง อยู่ในความรู้สึกอันเป็นหนึ่ง จุดหนึ่ง ให้อยู่ในจุดเดียว ความรู้สึกเดียวอยู่ในกาย ตั้งมั่นอยู่ในหม่องเดียว มันจึงจักเห็นสิ่งทั้งหลายทั้งปวงเคลื่อนไหวไป ตะกี้เฮาบ่ทันความคิดเด้ อิหยังเคลื่อนไหวเร็วที่สุด ความคิด ถ้าเฮาอยู่ในความรู้สึกเนี่ย เฮาสิเริ่มจับความคิดได้ เมื่อเริ่มจับได้ก็เริ่มควบคุมตัว นั่นแหละ เป็นวิธีเริ่มต้นแรก ในการสิบ่ไหลไป คิดไป เพ้อเจ้อไป หวังไป นึกปรุงแต่งไป จิตตสังขาร ความคิด ความนึก ความปรุง ความแต่ง ในความอยากได้ดีมันเป็น ตั้งแต่กี้เฮาบ่รู้ เฮาเลยเป็นทุกข์เพราะความคิดนะ ปล่อยความคิดไหลไป อยู่ผู้เดียวนั่นแหละ สูนก็มี สูนให้เจ้าของก็มี สูนให้ผู้อื่นก็มี ทั้งๆ ที่อยู่ผู้เดียวเด้ ดีใจให้เจ้าของก็มี อยู่ผู้เดียวนั่นแหละเนาะ นั่นแหละ ถ้าผู้ใดเข้าใจหลักจิตเนี่ย นั่นแหละหลักธรรมนะ หลักทั้งปวงที่อยู่หม่องนี้ เพราะว่าเฮาบ่มีเครื่องอยู่ คำว่าอยู่โดยธรรมก็อยู่อีกแบบหนึ่ง เพราะว่าเฮาบ่เป็นจิตเดียว จิตเดียว หรือเฮาบ่มีสมาธิ จิตบ่ตั้งมั่น บ่มั่นคง มันหวั่นไหว มันไหลไปกับสิ่งที่เข้ามากระทบ คำว่ากระทบคือตาเห็น ผู้ชายเห็นผู้ชาย อู้ กวนตีนแท้บักนั้น นั่นกระทบเด้ จักบ่ล่ะ เจ้าของคิดเข้ามาเอาเองเด้ แต่เขาหล่อกว่าเจ้าของเด้ บัดนี้คือว่ากวนตีน เป็นตาซังเขาเนาะ ถ้าเขาขี้ร้ายก็ เอ้ย จักย่างทรงใด แน่ ก็ยังไปกวนอีกอยู่ จั่งซั้นเด้ แต่ผู้หญิงเด้ โอ้ อีห่านี่คืองามแท้ นั่นกระทบ เจ้าของได้ดึงมาเอง ที่จริงสิ่งเหล่านั้นมันอยู่แต่มันเด้ แต่ว่าเจ้าของเป็นผู้ดึงมาเอง ความคิดเจ้าของได้ดึงมาเอง นั่นบ่ล่ะ เขาก็ย่างไปแต่เขา คนก็ดีเนาะ เขาก็ย่างไปแต่เขา เอาผู้สาวสามสี่คน พวกผู้ชายนี่ มันสิเลือกเอาเด้บัดนี้ อีนั่นงาม อีนี่กูเอา ผู้นั้นกูเอา ผู้นี้กัน นั่นแหล้ว เร็วๆ แนวหมดนี่ แต่ผู้ชายสี่ห้าคนย่างมา ก็วิจารณ์เขาเด้บัดนี้ อันที่ว่าเขาดีกว่าหล่อกว่านี่บ่มี มีแต่กวนตีน ถ้าเขาดีกว่าหล่อกว่าเนาะ ถ้าขี้ร้ายแน่นะ อยากไปเยาะเย้ยอีก เหมือนกันเด้ นั่นแหละ เพราะว่าเฮาบ่มีจุดยืนเป็นของตัวเอง เฮาบ่เป็นตัวของตัวเอง เฮาบ่มีเครื่องอยู่ของตัวเอง ความคิดเลยไปปรุงแต่งกับสิ่งที่เข้ามากระทบในรูป หมายถึงบุคคลนั่นเอง บุคคลทั้งหญิงทั้งชายก็คิดไปอีกแบบหนึ่งนะ ในรูปล่ะ มันก็มีรสกลิ่นเสียงเติมกันเองนั่นแหละ ถ้าได้รูปแล้วนั่น ถ้าเฮาปรุงแต่งรูปแล้ว รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึกก็ย่อมเกิดตามไป เพราะว่าเฮาบ่ทันมัน บ่ทันหยัง บ่ทันความคิดเจ้าของเอง บุคคลแล้วก็สัตว์บัดนี้ นี่ เรื่องสัตว์ก็เหมือนกัน หมา แมว นก ไก่ ปลา สารพัด ช้าง ม้า งัว ควาย สารพัดแต่สิคิดไปเด้เนาะ นั่นแหล้ว เคยทันความคิดเห็นเจ้าของบ่ ไผก็ดี แม่นบ่ล่ะ เพราะว่าเฮาบ่มีเครื่องอยู่ เฮาบ่มีเครื่องยั้ง เฮาบ่มีหม่องตั้ง เฮาอยู่กับสิ่งที่อยากได้ อยากได้ผู้หญิงแบบนี้ ผู้หญิงก็อยากได้ผู้ชายแบบนี้ นี่ อยู่แต่กับผู้อื่น แล้วก็อยากได้บ้านแบบนี้ อยากได้รถแบบนี้ ถ้าคิดไปทางดี สุว่าอยู่นำครอบครัวยากจนหรือทุกข์ยาก บ่ทุกข์ยากก็ซ่าง แต่ว่าไปเห็นสิ่งที่มันดี คิดไปทางดี ปุญญาภิสังขาร โอ้ย ถ้ากูได้ให้พ่อแม่กูนั่งรถแอร์ดีๆ คือสิดีเนาะ นี่เอิ้นปุญญาภิสังขาร เข้าใจบ่นี่ อยากได้เสื้อผ้าดีๆ นิ่มๆ แบบนั้นแบบนี้ หรืออยากสร้างบ้านให้พ่อให้แม่แบบเลิศหรู มีห้องแอร์ดีๆ นั่นนี่ปุญญาภิสังขาร เข้าใจบ่นี่ นั่นแหละ ตามันเห็นบ้าน นั่นแหละ จั่งว่าการเห็นบุคคล สัตว์ สิ่งของ เห็นสัตว์จั่งซี้ ผู้บ่มัก เฮ้ย จะมาเลี้ยงเฮ็ดหยัง ซังๆ เนาะ ผู้บ่มักเลี้ยงหมาเลี้ยงแมว แต่ว่าก็อยากเลี้ยงแนวอื่นคือกันเด้ เอาแล้ว บุคคล สัตว์ สิ่งของเด้ ก็เหมือนกับอยากได้บ้านเด้ โอ้ย กูอยากมีเครื่องบินเด้ กูสิพาอีพ่ออีแม่กูนี่ คิดดี เข้าใจว่านี่ เอิ้นว่าปุญญาภิสังขาร ความคิดนี่ปรุงแต่งไปเกิดคือเก่า นั่นแหละ มีเครื่องบินเด้ กูสิพาเพิ่นขี่ไปเบิ่งรอบโลก พาพ่อพาแม่กูไปเที่ยวทะเล พาไปกินอันนั้น พาไปกินอันนี้เนาะ นี่เรียกปุญญาภิสังขาร ถ้ามีปุญญาภิสังขาร ความคิดปรุงแต่งเป็นทางดี ก็มีอปุญญาภิสังขารเติมกันไปในหั่นแหละ ในระหว่าง นั่นว่าล่ะ จั่งซั้นตั๊ว บัดนี้อปุญญาภิสังขาร ขนาดเขารวยกว่าจั่งซั้น เขานี่อิจฉาเขาเด้บัดนี้ เฮ้ย ขายยาบ้ามาดอก หมดเด้ เนาะ บ่ได้ว่าเขาสิดีเด้ มันไปหาตั๋วหลอกต้มคนมาทางใด ไปเด้บัดนี้ นั่นอปุญญาภิสังขาร นั่นแหละ ถ้ามีสิ่งหนึ่งก็มีสิ่งหนึ่งตั๊ว จั่งซั้น เพราะว่ามันยึด เพราะสิ่งนี้มี สิ่งนี้จึงมี ถ้ามันมีความยึดติด ติดในดีกับเลวก็บ่หาแต่ติด มันก็มานำกัน แม่นบ่ ความคิดดีกับความคิดบ่ดี แล้วเฮ็ดจั่งใดเฮาสิบ่มีความคิด เฮ็ดจั่งใดเฮาสิเป็นกลางได้ ก็ฝึกเอา ถือว่าอยู่นี่เฮาเน้นความจริงที่เจ้าของเฮ็ดได้เด้ บ่แม่นเน้นฟังแล้วเอาไปเว้าให้หมู่ฟังซื่อๆเด้เนาะ ผู้ใดมาจากถึงหลวงพ่อก็ต้องฝึกให้มันเป็นตั๊ว ทรงฌานเจริญฌาน เฮ็ดนิ่มๆ นุ่มๆ กลางหน้าผากเด้อ นี่แหละ อันเน้นอยู่นี่แหม เริ่มต้นแรกมันก็จั่งเอาหม่องนี้ซะก่อน มันจั่งสิเห็น อันนี้คือวิธี เป็นอีกหนึ่งวิธี บ่แม่นว่าจะต้องวิธีนี้เท่านั้น อย่างอื่นผิด บ่แม่นเด้ แต่ว่าเป็นอีกหนึ่งวิธี เฮาสิเดินทางไปสู่สำนักใด ครูบาอาจารย์ใดก็ซ่าง ให้มันรู้แจ้งในวิชาความรู้ที่เขาเจ้าถ่ายทอดให้โลด แม่นบ่ล่ะ ถิ่มเรื่องของเฮาซะก่อน บ่แม่นว่าเอาไปขัดไปง้างกันอยู่พอส่ำนั้น ขัดง้างก็คืองานเจ้าของนั่นแหละ ให้มันรู้แจ้งทุกแขนงวิชาโลดเป็นหยัง วิชาแปดก็มันรู้แจ้งโลดเป็นหยัง วิชาเก้ามันนั่นเนาะ ตั๊ว นั่นแหล้ว เขาเจ้าสอนหยัง เหมือนเริ่มต้นใหม่ เข้าใจบ่ล่ะ ให้เหมือนกับว่าเฮาเริ่มต้นใหม่ บ่รู้จักหยัง เรียกว่าถิ่มสัญญา ทิ้งสัญญาเก่าๆ เดิมๆ คืออย่าเอาไปคิดนึกปรุงแต่งและเปรียบเทียบ นั่นคือมันอยู่ในอดีตและอนาคต มันบ่อยู่ในปัจจุบันที่วิธีเขาเจ้าสอน เฮาไปทางใดเฮาเอาจนได้เด้ ถิ่มของเก่ากู สิบ่เทียบ ฟังแล้วก็เฮ็ดตาม เนี่ยก็รู้แจ้งวิธีมันแหละ จบไป แล้วเฮ็ดไป เพิ่นเขาเจ้าแนะวิธีนี้ รู้แจ้งวิธี เข้าถึงตรงนั้น ถิ่มไป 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 นั่นแหละ บ่ไปเปรียบเทียบ บ่ไปขัดง้างเด้ ตอนที่เว้าเรื่องวิธีทั้งเบิดนะ กรรมฐาน 40 อย่าง นี่เป็นแค่ส่ำนี้ที่เอามาสอนกัน มันก็บ่แฮงดอกเด้เนาะ 40 อย่างก็โลดแหม นี่เฮาเอาอย่างเดียวดอก เฮาเอาลมหายใจนี่แหละบัดนี้ ที่จริงสอนได้เบิดนั่นแหละ 40 อย่างเนาะ บัดเอาอย่างเดียว มันก็ไปรวมใน 40 อย่างเบิดคือเก่านั่นแหละ สำหรับผู้สิมีหูทิพย์ตาทิพย์ มันก็มีมาในวิธีเดียวนี่แหละ ก็ต้องอาศัยวิธีนี้ เอา สิสอนแบบใดก็ซ่าง เกาะลมคือเก่า บ่ว่าสิเพ่งกสิณ เอา กสิณน้ำ เขาเจ้าเอาน้ำใส่บาตรเต็มเพียงน้ำไว้ โดยหลักสูตรมันว่าไปอยู่ในป่าอยู่ผู้เดียว อย่าไปพบผู้คน อย่ามีปลิโพธ อย่ามีความกังวล เข้าใจบ่ล่ะ กังวลในญาติมา กังวลในนั่น กังวลในนี่ หนีไปอยู่ผู้เดียว เฮ็ดตั่งนั่งขึ้นคืบหนึ่ง นั่งเบิ่ง ก็ว่าไป หายใจเข้า อาโป หายใจออก กสิณัง แน่ จับลมอยู่คือเก่าอยู่ แล้วก็เอาตาไปจับภาพนั้น จำภาพนั้นให้ได้ กสิณดินก็เหมือนกัน แต่งดินขึ้นส่ำฝาบาทนี่แหละ 1 คืบ นะ 1 คืบแบบนี้ ให้วงกว้างของมัน 1 คืบ 2 นิ้ว ตะกี้มัน 2 นิ้ว คือเอาสองข้อมือ สองข้อมือ เฮามาเทียบซุมื้อเด้อ สองข้อมือ 1 คืบ 2 นิ้ว แต่งวงกสิณขึ้น ตั้งองค์กสิณขึ้น เอาดินสีอรุณ ดินขวยอีปูนั่นแหละ แดงก็บ่แม่นแดง เข้าใจบ่ล่ะ ก็บ่แม่นแดงจึ่งขึ่งเด้ รู้จักบ่นี่ นี่คล้ายๆ กับมื้อนี้แหละ คล้ายๆ กับสีพื้นเฮาเดี๋ยวนี้ นั่นแหละ แต่งแล้วก็ไปหายใจเข้า ปฐวี หายใจออก กสิณัง แน่ จนกว่าสิจำภาพนั้นได้ เป็นอุคคหนิมิต เมื่ออุคคหนิมิตแล้ว ทรงอารมณ์อันเป็นอุคคหนิมิตไว้ นึกเมื่อไหร่ได้เมื่อนั้น แล้วก็แช่เอาไว้อย่างนั้น จนกว่าว่าภาพนั้นจะเกิดกลายเป็นปฏิภาคนิมิต แปลงไปในทางเหลื่อมประกายผึก อยากรู้อะไร อยากเห็นอะไร อยากแสดงฤทธิ์อันใดได้ก็เฮ็ดไปได้เด้บัดนี้ ว่าไปเด้บัดนี้ โอ้ย เอาลมหายใจโลดนะ เนาะ เฮ็ดจั่งใดมันก็เกาะลมทุกเรื่องอยู่แหม แม่นบ่ซั่น ทุกอย่างเกาะลมเบิดเด้ เกี่ยวกับลมทั้งนั้นเลย บัดนี้เรื่องกสิณก็พอเข้าใจกับเตียวเลย กสิณ 10 อย่างพุ้นเนาะ นั่นแหล้ว กสิณก็สิให้บอกทุกอันเนาะ ก็ไปศึกษาเอาเองเนาะ แม่นบ่ล่ะ นี่ส่ำนี้มันก็ถึงเบิดแล้วล่ะ นี่พอเข้าใจแล้ว เรื่องคำว่าอสุภะเด้บัดนี้ เวลาเพ่งพิจารณาให้จำภาพกระดูก สมมุติว่าสิเอาเรื่องอัฐิ หายใจเข้า อัฐิกัง หายใจออกเนี่ย ก็สิว่าเฮ็ดหยังซั่นเนาะ ก็เหมือนกัน ใช้จินตนาการจำเอาคือเก่าอยู่ เดี๋ยวนึกจินตนาการเข้าไป ในสิเอาส่วนใดส่วนหนึ่ง จะว่าในกระดูก ในตับ ในปอด หยังก็แล้วแต่ เหมือนกัน ก็เลยย่นเข้ามาเอาแต่ลมหายใจซะ ถ้าผู้มันสิมีฤทธิ์มีเดช มันก็มีคือเก่านั่นล่ะ ถ้าผู้บ่มีก็บ่มีดอก แต่สิเทียบมันคือจั่งพระอานนท์เพิ่นก็บ่ได้มีฤทธิ์มีเดชหยังเด้เนาะ เพิ่นก็บ่ได้มีฤทธิ์มีเดชหยัง แต่ว่าพระพุทธเจ้ามักใช้เพิ่นคือหยังนี่นะ แต่อานนท์ไปเอิ้นผู้นั้นมาก็แล่นโลด แม่นบ่ล่ะ อันใดก็เอิ้นพระอานนท์แหละนะ เพิ่นบ่ได้เหาะไปเด้ ย่างไปมั่ง แล่นไปมั่ง เดี๋ยวมีอยู่ในหั่นแหละ ก็ทันเวลา แต่ว่าบัดเพิ่นบรรลุแล้ว เพิ่นคือมีซั่น บัดเพิ่นบรรลุแล้ว ปึ๊บ พุ้น เฮ็ดกายหลุบเข้าไปในดินพุ้น ไปโผล่อยู่ในอาสนะที่ปูไว้ เพื่อสิยืนยันว่าสำเร็จนะ นั่นแหละ จั่งซั่นแหละ จั่งว่าเถอะ แต่ที่จริง ถ้าสิเว้าเรื่องประหลาด เรื่องอัศจรรย์ ก็อยู่ในอานาปานสติเบิดเด้ล่ะบัดนี้ รวมอยู่ในนี้เด้บัดนี้ นะ ผู้มันมีมันทั้งมีดอก มันก็บอกบ่ได้ว่าไผสิมีหรือบ่มี ไผสิเป็นหรือบ่เป็น ฝึกเอาเอง ฮู้เอาเอง เป็นเอาเอง สิฤทธิ์สิเดชหยังก็ซ่างดอก ตายเบิดแล้วล่ะ ไผก็เลยเนาะ นี่แหม หม่องมันเสมอกันอยู่ ตายแหม พระพุทธเจ้าเฮาเป็นที่หนึ่งตั๊วเนาะ แน่ ตายแล้วเด้ล่ะ ผู้ที่สองว่าเลิศด้วยฤทธิ์ พระโมคคัลลาตายแล้ว เขาฆ่าพร้อมนะ จั่งซั่นแล้ว แล้วจั่งว่า สิ่งที่มีเสมอกันคืออาสวะ พวกเฮาละอารมณ์ตัวเดียวนั่นแหละ ฝึกหัดทั้งเบิดนี่ก็เพื่อว่าสิน้อมเข้ามาว่าเฮายังมีอารมณ์อยู่บ่ อารมณ์ความรู้สึกที่ยังพอใจและไม่พอใจ คำว่าอาสวักขยะ แปลว่า ความรู้สึกที่ยังข้องอยู่ ข้องอยู่กับความพอใจ หรือข้องอยู่กับความบ่พอใจนั่นแหละ ต้องอาศัยการกระทบ แรงกระทบจากผู้อื่น ตอนเฮาอยู่ธรรมดา ธรรมดาในป่าในเขานี่ มันเหมือนนิพพานนั่นแหละ ว่างจากการเห็น บ่คิด จักว่านี่ เห็นต้นไม้ภูเขาหยังก็ตาม ลมมากระทบ ลมร้อน ลมหนาว มันก็บ่คิดปรุงแต่งเด้ มันเดินว่างจากการเห็น ว่าง ว่างนี่คือบ่คิด บ่แม่นว่าบ่มีหยัง ว่างจากการเห็นบุคคลสัตว์สิ่งของ แม้กระทั่งพวกเทพเทวดาทั้งหลาย ว่าง ว่างจากการได้ยินอีก เสียงหยังต่างๆ สารพัดนี่ เฮาไปฝึก เสียงผี เสียงหยังก็แล้วแต่ มันเลยแค่ได้ยิน แค่เห็น ว่างจากกลิ่น ว่างจากเสียง ว่างจากรูป ว่างจากรส ว่างจากกลิ่น ว่างจากเสียง ว่าง บาดนี้ ถ้าอยู่จั่งซั้นมันก็เป็นนิพพานแล้วเด้ล่ะ มันดับเย็นแล้ว จักบ่ นิพพานมันมีอยู่ 20 ซื่อพุ้นเด้อ อย่ามาเถียงกูเด้ว่าแปลว่าอย่างนั้น แปลว่าอย่างนี้ เนาะ มึงไปอยู่ในป่าซะก่อน ผู้ใดอีใดบักใดเถียงก็เลย เนาะ จั่งซั้นแล้ว บางคนว่าไม่จำเป็นต้องไปป่าเขาแล้ว โอ้ย อีห่ามึง บักห่าพร้อมนะ ต้องดักไว้ทั้งสอง จั่งซั้นแหละ ว่างจากรูป จากรส จากกลิ่น จากเสียง แต่ว่าตอนนั้นมันอยู่ผู้เดียว จักว่า มันอยู่ผู้เดียว มันเบิ่ง มันสบาย อันนี้แค่ว่าสบาย มันบ่มีหยังกระทบกระทั่งได้เด้ จักว่าล่ะ แต่ว่ามาอยู่ในฝูงคนหลายๆ ซะก่อนเบิ่งเด้อบาดนี้ นั่นแหละ ความงามก็ยังมีอยู่เด้ สัญญามันก็ว่างามอยู่เด้ เห็นบ่ล่ะ บัดนี้ยิ่งมีเสียงหวานเข้ามาอีก มันคักแล้วบาดนี้เนาะ มันสิว่าง เฮาอยู่ซื่อๆ เฉยๆ ในป่าในถ้ำในเขา กับตอนเฮามาอยู่กับคน มันสิเฉยได้บ่ นี่แหละจั่งว่าให้เอาความรู้สึกพอใจกับบ่พอใจ อารมณ์ที่ยังข้องอยู่ ข้องอยู่กับบุคคล สัตว์ สิ่งของ รูป รส กลิ่น เสียง กระทบทางกาย รู้สึกทางกาย มันสิว่างจริงบ่ บาดนี้ นั่นแหละจั่งว่า คำสรรเสริญและนินทา อันนั้นแหละ เป็นเครื่องทดสอบเฮาเองเด้ แต่ว่าคนส่วนมากมันมักย้อง ถ้าเขาย้องว่าดี มันดีใจเด้ นั่นแหละ ต่อไปมึงต้องเสียใจ เรียกว่าล่ะ ติดสิ่งหนึ่ง เมื่อสิ่งนี้มี สิ่งนี้จึงมีเด้ เมื่อมีความยินดีพอใจ มักย้อง ความไม่พอใจก็ต้องเกิดขึ้นเมื่อภายหลังเหมือนกัน จั่งซั้นตั๊ว เพราะสิ่งนี้มันมีหยัง มีความเข้าไปยึดมั่นถือมั่นในตัวนี้ นั่นแหละ ถ้าเมื่อสิ่งนี้ไม่มี สิ่งนี้ก็ต้องบ่มีคือกัน มันก็ดับมันก็ มัสมิงสติ อิหยังอิทังนิรุชฌติ จักว่าล่ะ จักสิเว้าไปหยังบาลี เพราะฉะนั้นแหละ เนาะ เว้าภาษาเฮานี่ ส่ำนี้ก็ยังว่าบ่เข้าใจแล้ว นี่ถ้าบ่เข้าใจก็เป็นตาไปผูกคอตายเลยเด้ เนาะ เฮาเว้าบานนี่เหรอ มันทำตัว ก็เลยว่า ทั้งเบิดที่เฮาอยากฮู้ว่าพระอรหันต์เป็นแนวใด ก็เอาตัวเองเนี่ยเป็นเครื่องวัดตัวเองนะ จะว่าล่ะ มันสิบ่มีอารมณ์ข้องเกี่ยวใดๆ ทั้งสิ้นเลย ไผสิเว้าด่ามาก็ตาม ไผสิย้องมาก็ตาม สิเอามีของสวยงามและขี้เหร่มาก็ตาม มันสิบ่มี มันสิบ่มีความคิดนึกปรุงแต่งเลย อารมณ์มันเกิดบ่ได้เด้ อันแหละ เกิดบ่ได้ มันสิเอาทองคำมาหล่อเท่าใดมันก็ซื่อๆ อยู่เด้ จั่งว่าล่ะ ทองคำ เงิน แก้ผ้ามาโลด เนาะ ตัดสิน ข้อยนี่อาจฟาดแม่งโลดเด้ ข้อยบ่ได้สนใจเด้หม่องหั่น นั่นแหละ ถ้าผู้เพิ่นเบิดไปแล้วเนี่ย เพิ่นบ่ได้สนใจเด้ เพิ่นบ่ปรุงแต่งเด้ เมื่อหมดความคิดนึกปรุงแต่งแล้ว อารมณ์มันเกิดบ่ได้ มันก็มีความเกาะ ความข้อง ความเกี่ยวนั่นตั๊ว หมดอารมณ์ความยินดีพอใจนั่นตั๊ว นั่นแหละ อาสวักขยญาณ เพราะว่ามันรู้มันทันแล้ว ทันหยัง ทันความคิด ที่มันทันหยัง ถ้ามันทันความคิดแล้ว บ่มีความนึกความปรุงความแต่ง มันเห็นโทษแห่งการคิด มันเห็นโทษของรูปรสกลิ่นเสียง มันเห็นโทษของกามารมณ์ มันเห็นโทษทุกสิ่งทุกอย่างแล้ว มันก็บ่คิดบ่นึกต่อไป มันก็ฝึกควบคุมตัวเองได้แล้ว นั่นแหละ มันก็อารมณ์เกิดบ่ได้ นั่นแหละ พระอรหันต์ก็แปลว่าบ่มีอารมณ์ความรู้สึกในความพอใจและบ่พอใจ มันเบิด มันดับ เพิ่นเลยว่าดับเย็น ก็แม่น มันถึงธรรมธาตุก็ว่า มันถึงความว่างก็ว่า สุญญตาก็ว่า สุญญตาวิโมกข์ก็ว่า จิตไม่เกาะกับสิ่งใดอีกแล้ว สุญญตาวิโมกข์ มันอยู่โดยลำพังของมัน แม้แต่จิตก็ไม่ใช่จิต เจ้าบัดนี้ ขนาดนั้นพุ้นเด้ ที่เว้าจิตจิตเจิดเจิดหยัง สมมุติมาเว้า ถ้าบ่เอาสมมุติมาเว้า สิเอาหยังเว้า สึงหลึงอยู่บ่ ไผสิเข้าใจเนาะ ฮู้จักบ่ สึงหลึงอยู่ สึงหลึง นั่นแหละ พวกคนอันภาคกลางบ่เข้าใจเด้อคำว่าสึงหลึง อะไรวะสึงหลึง ว่าเด้ คือเขามาถาม ไอ้เตบเทพนี่แปลว่ายังไง มาแต่เมืองนอกพุ้นเด้ จากเยอรมัน เพิ่นจดไว้อย่างดี ไอ้เตเชะนี่แปลว่ายังไง เอาเลย เดี๋ยวอีกคำหนึ่ง เพิ่นว่าได้อันเตบเซบ กับเอดเฮดนะ แต่อยากหัวก็ยังแบบ พวกเฮามันได้เปรียบเด้ เว้ามาโลด ภาษากลางคือเว้าแบบใด ภาษาใต้ ภาษาเหนือ เว้ามา กูรู้จักเบิดนั่นแหละ เนาะ บ่จักแต่ฝรั่งนั่นล่ะ จักแต่ตุ๊บๆ นั่นแหละ ซั่นแล้ว ไม่ เวลาเอามือใส่ไฟมันก็ฮ้อนคือกันตั๊ว มันบ่ฮู้ภาษาก็เลยเนาะ แม่นบ่ล่ะ ตั้งแต่หมามันก็บ่กล้าเอาขาจุ่มไฟเด้ล่ะ เนาะ มันตั๊ว ภาษาหยัง ฮู้กันภาษาสัตว์ตั๊วเฮา ลากมันใส่ไฟเบิ่งแหม ถ้ามันบ่บืนหนีคือกัน แม่นบ่ล่ะ ซั่นแหล้ว กุมมันเอาขาใส่ไฟเบิ่งแหม มันก็ฮ้อนคือกันเด้อ นั่นน่ะ ฮอตแปลว่าร้อน เพิ่นว่า แม่นบ่ ถ้าฮอตเวฟเด้แปลว่าหยัง ตาสิน รู้จักแต่มอเตอร์ไซค์แหล้วเนาะ เวฟแปลว่าคลื่น คลื่นร้อน ฮอตเวฟ ก็ได้ส่ำนี้ล่ะว่า นอกนั้นก็ โอ้ย อันนี้นะ ตุ๊บๆ เป็นหรือยังนี่นะ มีแต่ว่าจั่งซั้นแหล้ว นั่นแหละ ฝึก ทั้งเบิด เฮาต้องยอมรับความจริงเด้ ความจริงที่เกิดแล้วนี่ ต้องเจ็บไข้ได้ป่วยบ่ ความจริงคือทุกคนต้องพลัดพรากจากทั้งบุคคลที่รักและที่ไม่รักที่ไม่รู้ก็เหมือนกัน เฮาต้องยอมรับความจริงว่าเฮาต้องตาย แล้วเฮาต้องยอมรับความจริงว่าตัวเองยังบ่ทันพ้นนำ แล้วเฮาก็ต้องฝึกฝนตนเองตั๊ว ก็ต้องยอมรับตั๊ว เฮาก็ต้องยอมรับว่าเฮาก็ยึดกับสิ่งใด เกาะเกี่ยวกับไผ บุคคลผู้ใด สิ่งใด เฮาก็ต้องมองให้มันเห็นโทษในสิ่งตัวเองเข้าไปเกาะไปเกี่ยวอยู่ ไปข้องอยู่ตั๊ว บ่ซั้นก็เอา ถ้ากูยังบ่ตัดได้ กูก็ไปเกิดนำเขาเด้นี่ตั๊ว แล้วถ้ามันเข้าถึงความจริงแล้วมันก็ ถ้าบ่ทันได้ถึงก็คิดเอาก็ได้อยู่เด้ล่ะ โยนิโสมนสิการ การพิจารณา นึกตรึกตรองใคร่ครวญอยู่ในใจ เวลาเฮาคิดถึงบุคคลที่เฮาฮัก เอาแม่ แม่นบ่ล่ะบาดนี้ เกิดอารมณ์บ่ล่ะ บ่แม่นแต่เรื่องของกามเด้ บ่แม่นแต่เรื่องเซิงกันเด้ จักบ่ล่ะ คนที่เฮาฮัก ลูกก็ได้ โอ้ย มันสิอยู่จั่งใดน้อ มีอยู่มีกินบ่น้อ นั่นเห็นบ่ล่ะ อารมณ์กังวลบ่ซั้น จั่งซั้นตั๊ว บ่หาแต่คนบัดนี้ หมาก็ได้ คิดฮอดหมา เวลาหาคนกินข้าวอยู่ เลยเห็นอันหัวปลาเขาว่าซั่น กอในอันนั้นนั่น มันคิดฮอดหมา นั่นแหละ กังวลบ่ล่ะ นี่ต้องยอมรับความจริงว่าตัวเองยังข้องอยู่จั่งซี้ตั๊ว นั่นแหล้ว ผู้ใดเลี้ยงแมวก็คิดฮอดแมว เลี้ยงนกก็คิดฮอดนก บ่ได้ว่าตั้งแต่อันที่ยังข้องอยู่กับไผก็ซ่าง บาดนี้มันข้องหลายคักโพดคนนั่นน่ะ ข้องอยู่ 1,500 อย่างพุ้น กิเลส 1,500 นับเอาตั๊ว มีหยังแหน่ก็นับเอาตั๊ว เจ้ามีรถจักคัน เจ้ามีนา เจ้าปลูกหยังอยู่ ปลูกอ้อย ปลูกมัน ปลูกยางบ่ เจ้าเลี้ยงงัว เจ้าเลี้ยงปลาบ่ เลี้ยงเป็ด เลี้ยงไก่ ก็ไล่ไปตั๊วหนึ่ง มันถึง 1,500 มันก็ไล่บ่ครบเด้ ขนาดมันนับจำนวนได้อยู่ก็ดี ตัณหา 108 ที่เป็นอดีต 36 อย่าง แต่อนาคตก็ 36 ปัจจุบันก็ 36 ล้วนแล้วแต่ออกไปหาอดีตอนาคต ตั้งแต่บ่รู้ในปัจจุบัน อยากบ่ล่ะ 36 3 เป็น 108 ไหม ไล่สูตรคูณบัก 36 เบิ่งในเป็นหยังเดี๋ยวนี้ 36 1 เป็น 36 ในเป็นหยังเนาะ ได้ว่าตัดสินเจ้า สูตรคูณบัก 36 พุ้นเด้อข่อย เนาะ 36 2 เป็นเท่าใดซั่น เอาเร็วๆ โอ้ ได้อยู่ตัวนี้ 36 3 เป็น 108 เนาะ ได้พอดีแล้ว สิถามต่อไปอีกบ่ได้ มันซั่นตั๊ว กิเลส 1,500 ตัณหา 108 ล้วนเกิดขึ้นจากจิตดวงเดียว อยากว่าล่ะ คือว่าคุมมันตัวจิตดวงเดียวโลด นั่นแหล้ว หาเฮารักษาแต่ตัวความคิดเฮาได้ ให้มาอยู่ในลมหายใจ ให้มาอยู่ในอุณาโลมนี่ ในความรู้สึกในกายนี่ นั่นแหละ บ่หาแต่เว้าถึงก็ได้ดอก เรื่องศีล เรื่องสมาธิ เรื่องปัญญา ถ้ามันอยู่ตรงนี้ได้หรอก เข้าใจบ่ล่ะ นั่นแหละ เฮาจึงรักษาแต่ใจตัวเดียวนี่ เฮารักษาตัวเดียวนี่ เฮาบ่รักษาศีลกับไผเด้ เนาะ อยู่กับมันนี่ นั่นแหละ ทานก็อยู่นี่ ทานก็อยู่ในลมหายใจกับความรู้สึกในกายนี่ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน ลงใส อุเบกขา แม่นบ่ นะ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา ลงตรงไหน อุเบกขา อยู่ในลมหายใจได้ มันก็อุเบกขากับเบิดทุกอันตั๊ว วางจิตเป็นกลาง บ่ข้องเกี่ยวกับสิ่งใดอีก แน่ มันก็อยู่นี่หนึ่ง นี่บารมี 10 ก็อยู่นี่ ศีลมันก็อยู่นี่หั่นตั๊วบาดนี้ แม่นบ่ล่ะ จิต ความคิดของเฮามันบ่ไปข้องไปเกี่ยว บ่ไปติดไปตั้งอยู่กับไผ จักบ่ล่ะนี่ มันบ่คิดถึงบ้าน มันบ่คิดถึงสัตว์เลี้ยง มันบ่คิดถึงใดๆ ทั้งสิ้น บ่คิดถึงผัว บ่คิดถึงเมีย บ่คิดถึงลูกหลานเหลนหล่อน มันบ่คิดถึงไผแหม มันบ่ไปตั้งอยู่กับไผ บ่ไปวางกับไผแหม เนี่ย มันก็อยู่ในเฉพาะของมันเป็นกลาง วางเฉยเป็นคำเว้า แต่ถ้าผู้ใดได้เข้ามาอยู่หม่องนี้ มันบ่หาแต่เว้า มันก็เว้าบ่ถืก แต่ว่าเอาต้องอาศัยคำบอกซื่อๆ เด้ แล้วบอกผู้ใดตายในลมหายใจได้นี่ เป็นกลางวางเฉยได้ อย่างต่ำก็อนาคามีแล้ววะ นะ อย่างต่ำก็คือไม่กลับมาเกิด ในโลกมนุษย์นี้อีก จักว่านะ ความคิดเฮามันบ่ไปหาสัญญาเก่าๆ บ่ไปหาสัญญาเดิมๆ เรื่องเก่าๆ แม่นบุคคลที่ตายไปแล้ว เฮามันก็บ่ลืมเป็นเด้ ที่เฮารู้จักเขาเจ้าเลย แม่นบ่ล่ะ ปู่ย่าตายาย พ่อแม่ผู้ตายไปแล้ว มันก็จำภาพหน้าได้คือเก่าเด้อล่ะ แล้วก็เรื่องราวต่างๆ ที่เคยสัมผัสนำกันมา แม่นบ่ มันก็บ่ไปคิดถึง บุคคล หมู่พวก เพื่อนฝูง ญาติสนิทมิตรสหาย บุตรภรรยาสามี หรือทรัพย์สมบัติสิ่งใดๆ ความคิดเฮามันบ่ไปแหม สัญญานี่มันก็ละบ่ได้ดอก บ่แม่นมันดับ บ่แม่นว่ามันหาย เพียงแต่ว่ามันบ่คิดถึง มันก็เป็นสัญญาเวทยิตนิโรธต่างๆ ถ้ามันบ่คิดถึงแล้วเวทนาพอใจและบ่พอใจในความข้องความเกี่ยวมันเกิดบ่ได้นะ มันก็นิโรธก็ดับมันตั๊ว แล้วคำว่าสัญญาเวทยิตนิโรธก็คือแบบนี้ อยากดับสัญญา เฮ็ดจั่งใดก็อยู่ในลมหายใจกับอุณาโลมให้มันได้เถอะ มิตรก็ไม่มี ศัตรูก็ไม่มี จักบ่ล่ะ บ่มีหยัง คนที่รักก็ไม่มี คนที่เกลียดก็ไม่มีเด้ มันบ่ได้เกี่ยวข้องกับหยังเด้บัดนี้ นั่นแหละ เฮ็ดฝึกไปเรื่อยๆ มันเข้าใจ มันเห็นดอกแนวหมู่นี้ มันต้องเห็น บ่แม่นตาเห็น บ่แม่นหูเห็น จักบ่ล่ะ มันเห็นในตัวเองนั่นแหละ เห็นอิหยัง เห็นความว่าง ทำไม่บ่อย ทำไม่มาก ก็เกิดความเคยชินเอง คำว่าสัญญา เรื่องราวเก่าๆ กับคนเก่าๆ เรื่องเก่าๆ ที่ผ่านมาแล้วของเมื่อวานนี้ หรือ 10 ปี 20 ปีที่ผ่านมาแล้วก็ตาม มันบ่มีผู้ใดแบบว่าลบมันได้เด้ มันก็เหมือนเดิม ภาพเหมือนเดิม เรื่องราวเก่าๆ ยังอยู่ในความทรงจำเดิมๆ ได้ เห็นบ่นี่ เอิ้นว่าสัญญา ถ้าไม่คิดเด้ เวทนาหมายถึงความรู้สึกที่ยังเข้าไปข้องอยู่ พอใจและไม่พอใจนี่ เหตุการณ์นี่เกิดขึ้นมาได้ นิโรธ นิโรธะดับละ นะ นิโรธคามินีปฏิปทา นี่เป็นหนทางแห่งความดับทุกข์ ก็ดับสัญญา คือบ่เอาเรื่องเก่าๆ มาคิด มานึก มาปรุง มาแต่ง เวทนาหมายถึงความรู้สึกที่ยังข้องอยู่ในความพอใจหรือบ่พอใจมันเกิดบ่ได้ บ่ต้องไปเว้าเรื่องสมาบัติ ถ้าสัญญาเวทิตนิโรธสมาบัตินั่นคือพวกพระอรหันต์เขาเจ้าจั่งเข้าได้ ตำราเพิ่นเขียนไว้ว่าอนาคามีกับอันนั้นว่าซั่น ก็แล้วแต่ มันหายากอยู่ดอก จักสิเว้าไปหยัง เฮาก็บ่เคยเป็นห่ามึงนี่ หั่นตั๊ว เว้าเถียงกันซื่อๆ คนได้เถียงกันเนาะ มีแต่รุ่นนั้นแหล้ว มันบ่เหลือว่าต้องบ่บวช ถ้ามันจริงเนาะ รุ่นนั้นแหล้ว ต้องบวชเด้ รุ่นอรหันต์เนาะ จั่งซั้นแล้ว เว้าให้เขาเถียงกันอีกละบาดนี้เนาะ คือว่าแล้ว เฮาก็บ่ฮู้จัก เฮาก็บ่เคยเป็นเนาะ แล้วแต่หีแมงอยู่เถียงเด้ เว้าเรื่องเก่าเด้ แต่ละมื้อเนาะ เว้าเรื่องเก่าอยู่ในหูดังเด้อ ไผก็ดี ทำความรู้สึกเย็นเข้าในหูดัง กับอุณาโลมเกิดเกี่ยวกันหนึ่ง ดึงเป็นเดียวกัน เป็นหยังคือให้มีความรู้สึกในกายพร้อม อันละจุดหนึ่ง แต่นี้ออกจุดหนึ่ง เพิ่นเรียกว่าจิตหนึ่งก็ว่า จุดหนึ่งก็ว่า ฐานที่ตั้งแห่งจิตก็ว่า หรือสมาธิแปลว่าจิตตั้งมั่น ตั้งตรงไหน ตั้งตรงนี้ หน้าผากเฮานี่แหละ หน่วงๆ เมื่อสร้างฐานได้แล้ว จุดเริ่มต้นได้แล้ว แบบว่ามันสิเคลื่อนไป ก็อย่าหนีออกจากกาย อย่าหนีออกจากเวทนาในกาย จิตเป็นผู้คิดผู้นึก เป็นผู้ปรุงผู้แต่ง ที่นี่จิตก็เป็นผู้รู้ ผู้รู้กับจิต ก็รู้ในความรู้สึกตัวแค่นั้นเอง เฮ็ดอยู่แค่นี้ เฮ็ดเป็นเท่าตายเด้ ตายแล้วมันก็บ่มาเกิดทันตัว มันบ่ไปข้องกับไผแหม พวกมาเกิดเด้ กูห่วงนากูเด้ อย่าปั่นมัน อีนั่นกูซังมัน เนาะ มีที่ตั้ง ตั้งตรงหน้านั่นแหละ หมายถึงว่าที่คิดถึงนั่นเอง มันมีหม่องไปแล้วนี่ มันวิวไป แต่ว่าบ่ได้ไปอยู่นาเด้ อารมณ์โกรธลงนรกทันที อารมณ์โลภไปเป็นเปรตทันที อารมณ์ที่หลง หลงใหลในทรัพย์สมบัติ เอาไปอ้างคนอวดคน เข้าใจว่านี่ เดรัจฉาน นั่นแหละ กำเนิดสี่อย่าง เรียกว่าคันธัพพะเนี่ย โดยความสมบูรณ์มูลพร้อม คนที่เกิดในคน จากมนุษย์สู่มนุษย์มีไหม มี เพราะว่าเคยกระทำกรรมร่วมกัน เรียกว่าสมรู้ร่วมคิดกันมาก่อน 1 เดือนกับ 15 วัน นี่ เกิดแขนสอง ขาสอง หัวหนึ่ง แล้วก็ซองหัวใจเกิดขึ้นพอดี มันสิสร้างซองหัวใจเกิดขึ้นใน 15 มื้อ พอดีกับการจุติจิต ก็ด้วยความ บ่มีคำว่าบังเอิญดอก เพราะว่ากรรมมันให้ผลตรงนั้น คือก็ไปเกิดในท้องคน เลยเอิ้นว่าคันธัพพะ นี่คือเกิดมนุษย์ ถ้าเกิดในท้องสัตว์เด ก็ลดหย่อนท่อนลงมา ผู้สิไปเกิดเป็นช้าง มันสิสร้างเปสิกราปะ ตลอดทั้งมีซองหัวใจเหมือนกัน มันสิสมบูรณ์เท่าใด มันก็ไปจุติแบบนั้น เคลื่อนที่ตายแล้ว แล้วก็เคลื่อนไปสู่จุติช้างมั่ง ม้ามั่ง วัวมั่ง ควายมั่ง หมามั่ง แล้วแต่ นี่คือการไปเกิดในคำว่าคันธัพพะ จักว่าล่ะบาดนี้ ปลาบางชนิดที่ออกลูกเป็นโตก็มี เห็นบ่ สัตว์ออกลูกเป็นโต ออกเป็นนี่แหละ เรียกว่าที่เกิดในครรภ์ มีกำเนิดหนึ่งเกิดในครรภ์ บาดนี้ที่เกิดโดยคำว่าในไข่เด้ เรียกว่าอัณฑชะ ในไข่ ไก่มันจักมื้อ มันไปฟักไข่อยู่หั่น จนกว่าว่ามันจะเกิดสร้างเนื้อเยื่อขึ้นมา ก็มีซองหัวใจเหมือนกัน จักบ่ล่ะ นั่นแหละเป็นที่ทุจิ เป็นที่สถิตอยู่ เป็นการที่ปฏิสนธิ จิตเคลื่อนไปแล้วปฏิสนธิกับซองหัวใจนั่นก็เข้ากัน ก็เป็นสัตว์นั่น เรียกว่าเกิดในไข่ ไข่ปลาก็ตาม ปลาบางชนิดเป็นหมื่นเนาะ เป็นแสนเนาะ นั่นแหล้ว คนมันเกิดมาเป็นพ่อแม่ลูกมันเดียวกัน มันมาพอแฮงแล้วเด้ คนไผแต่ไผแต่ละคนก็ดี เกิดเป็นลูกปลามาเท่าใดชาติเนาะ เอาแม่ แต่ว่าบ่แม่นน่ะ นั่นแหล้ว เกิดเป็นลูกปลา พวกในไข่เด้นี่ ลูกปลา ลูกเป็ด ลูกไก่เนี่ย เอา อย่าว่าแต่เจ้าของสิเกิดดีเด้ ลูกหมาก็เป็นมาพอแฮงเบิดแล้วเด้เนาะ จั่งซั้นแหล้ว มันน่าสลดใจบ่ล่ะ นั่นแหละ กำเนิดสี่ คันธัพพะ เกิดในครรภ์ มีคนแน่ ช้าง ม้า วัว ควาย หมา หมู นั่นว่า อัณฑชะ เกิดในไข่ ไข่เป็ด ไข่ไก่ ไข่ขี้เกียม ไข่ขี้โกะ ไข่กิ้งก่ากระปอม หมู่นี้แหล้ว ไข่งู ไข่กบ ไข่เขียด เขียดก็หลายเขียดอีกเด้เนาะ เขียดตะปาด บู๊ย มันออกมาเป็นฟอง เป็นฟองเนาะ นั่นแหล้ว จั่งซั้นนี่เรียกว่าอัณฑชะ โอปปาติกะ เกิดใหญ่ขึ้นเลย ส่ำนั้นเลย นี่เทวดาและพวกสัตว์นรกหรือเปรต เข้าใจบ่นี่ นั่นแหล้ว ใหญ่ขึ้นเลยเด้พวกนี้ คืออุบัติขึ้นเลยแหม โอปปาติ คืออุปตินั่นแหละ หรือโอปปาติกะ เกิดแล้วใหญ่เลยพวกนี้ จั่งซั้นแล้ว ตกนรกก็ไหม้ในนรกส่ำนั้นเลย จั่งซั้น เปรตอุบัติขึ้นเลย เทวดาก็อุบัติขึ้นเลย จั่งซั้น เทวดาจัดอยู่ในหมู่พรหมนั่นคือระดับจิตอันเดียวกันนั่นแหละ ก็ใหญ่ขึ้นเลยเด้ จั่งซั้นตั๊ว จั่งซั้น สังเสชชะนี่บ่ค่อยมีไผอธิบาย เกิดแบบใด ค่อยๆเลื่อมกันไปกับพวกตะไคร่น้ำ เกิดอยู่ในขี้สีก รู้จักขี้สีกบ่ บ่จักกะซ่างเด้ พวกบ้านนอก พวกบ่จักหยังเนาะ คือบนเตียงบ่จักขี้สีกเด้ จั่งซั้นแหล้ว พวกบ้านนอก พวกไม่มีการศึกษา บ่จักฮอดขี้สีกเนาะ ตาสินฮู้จักเด้ ขนาดพวกมีการศึกษา พวกเกิดเหลื่อมกัน มันสิค่อยซึมเหลื่อมไป จิตใจมันต่ำแฮงเลย บ่ธรรมดาเด้พวกนี้ เป็นคนที่มีแต่ความคิดที่ต่ำ ต้องการเอาเปรียบ ที่มันเลยอิหยังเข้าไปอีกล่ะ จักสิว่าไปจั่งใดพวกนี้ มันก็เหลื่อมกันไปแอบหลบอยู่น้ำจั่งซี้แหม มันสิต่ำๆ มันก็เลยไปหาต่ำๆ สัตว์เดรัจฉานที่วาสนาต่ำสุดเลยคือตัวนี้แหละ พวกนี้แหละ สังเสชชะเด้ ขี้ตักแท อยากว่าล่ะ บ่มีตา บ่มีหู นี่ แต่ว่ามีเนื้อหนังให้เจ็บให้ปวด แล้วก็โตแมงหัวค้อนที่เขาว่านั่นก็เอิ้นว่าสังเสชชะ แล้วก็พยาธิต่างๆ พยาธิมีถึง 12 ชนิดเด้ เข้าใจบ่ล่ะ แต่ว่าในเหมาะกับสร้างแมงดอก ภาษาหมอมันเกิดทีหลังดอก อันพวกวิทยาศาสตร์นี่เนาะ มันสุดที่สุดของวิทยาศาสตร์ก็เจอพุทธศาสตร์ไปบ่เป็น รู้จักบ่ รู้จักบ่ล่ะ หนทางของผู้รู้นี่ไปบ่เป็น ไปบ่เป็นอิหยัง เพราะบางอย่างมันบ่อาจสามารถอธิบายเชิงวิทยาศาสตร์ได้ เจอพุทธศาสตร์ รู้จักบ่นี่ โอ้ มันก็เป็นจริงอยู่ แต่ว่ากูอธิบายบ่ได้ คือเฮาเฮ็ดกระดาษออกจากผ้า คือเฮาเฮ็ดของออกจากผ้านี่ เห็นบ่ นั่นแหละพุทธศาสตร์ วิทยาศาสตร์ไปบ่เป็นนี่ กูอยากให้มึงมาเฮ็ดได้วิทยาศาสตร์ มึงสิอธิบายว่าจั่งใดเนาะ แต่มึงต้องมาเฮ็ดเป็นซะก่อนเด้ บ่แม่นว่ามึงไปคำนวณเดาอย่างนั้นอย่างนี้ ถ้ามึงเป็นแล้วก็ให้มึงอธิบายบัดนี้ เห็นบ่ นั่นแหละ วิทยาศาสตร์ก็สิ้นสุดด้วยพุทธศาสตร์ คือมันจริงนะ ตอนนี้คือเฮาเฮ็ดเนี่ย เอ้า มันออกจริงๆ เว้ย มันเป็นจริงๆ เว้ย แต่ว่ากูจะเอาตรงใดมาอธิบาย นั่นเลย มันเลยอยู่ให้พุทธศาสตร์ นั่นบ่ล่ะ จั่งซั้นแหล้ว นี่แค่เครื่องเล่นส่ำนี้เด้บัดนี้ หรืออาการปีตินี่มันเกิดขึ้นจากหยัง ก็วิทยาศาสตร์มาอธิบายเนาะ โยก แม่นแล้ว ถ้าเบิ่งผู้อื่นเฮ็ดเนาะ มันก็คิดเอาเองว่ากูก็เฮ็ดได้นี่ กูก็เฮ็ดได้นี่ แต่ว่าถ้าตัวเองทำเป็นล่ะ เกิดจากหยัง ก็เลยต้องอาศัยพุทธศาสตร์ว่า อ๋อ ปีตินะ นี่ ผรณาปีติ ขณิกาก็ว่าไป ขณิกาปีติก็ว่าไป แน่ เอา แล้วเกิดขึ้นจากอะไรที่ว่าผรณาปีติ แน่ บัดนี้ พุทธศาสตร์อยู่เบิด เรียกว่าล่ะ ยิ่งสิลอยขึ้นทั้งคักบัดนี้ เฮ้ อาศัยแรงดึงดูดหม่องใด ว่าดาเนาะ จั่งซั้นเด้ เจอพุทธศาสตร์แล้วจบเบิดเลย นั่นแหละ มันก็ต้องเข้าสู่ตัวนั้น ตัวใดตัวว่างเนี่ย มันหาเหตุผลบ่ได้ เรียกว่าล่ะ จั่งซั้นเด้ เอามา มันสิให้ แต่ว่าให้มาเฮ็ดมัน ให้มันเฮ็ดเอาเองเป็นซะก่อน นั่นว่าล่ะ คือจั่งซั้นล่ะ อิหยัง ภูเขาอิหยัง อัลเบิร์ต ไอน์สไตน์ บาดจิตสุดท้าย เข้าสู่อรูปฌานได้เฉยไหม แต่ว่าเสียใจด้วย พอเจ้าบ่ปล่อยบ่วาง เมื่อเบิดอายุของนั่น ของอสงไขยนั่น เป็นอายุเป็นอสงไขยเด้พวกนี้ เบิดอายุตรงนั้นแล้วลงนรกอย่างเดียวบัดนี้ แม่มึง 100 อสงไขย จักมันสิได้ขึ้นมาเป็นคนอีกบ่ เข้าใจบ่ล่ะ เพราะความคิดของเขา มีแต่สิทำลายกัน สร้างระเบิดนิวเคลียร์ปรมาณู ก็มันเอากฎอิทัปปัจจยตาได้ไปสร้างระเบิดนิวเคลียร์ เพราะสิ่งนี้มี สิ่งนี้จึงมี เมื่อมีปฏิกูลนี่ก็สัมผัส แล้วก็อากาศกับน้ำกับนั่นก็ดึงก็ว่าไปเด้ซั่น แม่นบ่ซั่น มีฮอดอากาศอันเป็นอนิมูลอิสระอีกต่างหากเด้ ไปจะทำปฏิกิริยา อยากว่าล่ะ โอ้ แม่งบัดนี้กูจักฮอดอนิมูลอิสระ ธรรมดากูจักแต่อันครีมอีมูล สมัยตะกี้ ซุมื้อนี้บ่มีแล้ว มีแต่ออยออฟอุราน นั่นแหละ พวกโอปาติกะ คัณฑพะ เข้าใจแล้วเนาะ เกิดในครรภ์ อัณฑชะเกิดในไข่ บ่แม่นแต่ไข่หำอย่างเดียวเด้ จักบ่ล่ะ คนที่เข้าใจว่าตรงนี้เด้ อัณฑะนี่ แม่แปลว่าไข่ พวกสัตว์ทั้งหลายเกิดในไข่ โอปาติกะคืออุบัติขึ้นเลย ใหญ่เลย เป็นเทวดากับเป็นสัตว์นรก เป็นเปรตพวกนี้ แล้วก็สังเสชะนี่ เป็นสัตว์เดรัจฉานที่ต่ำที่สุด บ่มีหู บ่มีตา พวกนี้ เรื่องการดูดซึมใหญ่โต เพราะว่าใส่เนื้อหนังอันนี้แหละดูดซึมกิน แต่ว่าการกินก็มีหลายแบบอยู่ ไส้เดือนก็ทางปากอยู่ เข้าใจบ่ล่ะ มันสั้นแล้ว เจ็บปวด พวกนี้ ต่ำบ่ละบาด แล้วที่เฮาบ่รู้จัก สิบ่อาจสามารถดึงขึ้นมาได้ พยาธิมื้อนี้ เข้าใจบ่นี่ มันเกิดนำสังสัน เลื่อมเข้าไปในลำไส้ หรือไปเทียมอยู่ในหั่นล่ะ ก็เกิดขึ้นมาเอง เพราะมันมีตัวจิตเข้าไปแล้ว ตัวจิตเข้าไปแล้ว นั่นกรรมตัวนี้บังคับให้เป็นเองดอก อกุศลกรรมบังคับ นี่แหละเอิ้นว่ากำเนิดสี่อย่างของสัตว์โลก แต่ว่าเกิดเป็นหยังก็ซ่าง ได้ตายคือเก่าได้บาดนี้เนาะ เกิดเป็นหยังก็ต้องตาย ถ้าบ่อยากตายก็อย่าเกิด เมื่อมีความเกิดก็ต้องมีความบ่เกิดได้คือกัน พุทธเจ้าก็บอกแล้วเด้อ หยุดคิดนึกปรุงแต่งในความอยากได้อยากเป็นใดๆ ทั้งสิ้น อสังขตธรรม แปลว่าไม่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง บ่หมดความปรารถนา อยู่เพียงกับลมหายใจกับอุณาโลมเจ้าของ อยู่ไปเถอะ มันเห็นดอก อันที่ลึกลับกว่านั้นน่ะนะ ผู้ใดเฮ็ดผู้นั้นรู้ ผู้ใดบ่เฮ็ดมันจะเอาหยังมารู้เนาะ มีแต่ประสาทพอคิดเอา แม่นบ่ล่ะ มีส่วนในความเป็นบ้าพร้อม จักบ่ล่ะ จะเจอพุทธศาสตร์นี่มันจะไปทางใหม่ นั่นแหละ วิทยาศาสตร์สิ้นสุดด้วยพุทธศาสตร์ พุทธศาสตร์ในบางอย่างบ่สามารถอธิบายได้ คือนิพพานอธิบายว่าจั่งใด ได้แต่อุปมาอุปไมยซื่อๆ เด้ แต่สิเอาตัวจริงมันออกมาว่าบ่ได้เลย เพราะว่ามันว่าง วาดรูปอากาศให้เบิ่งแหน่ ผู้ใดวาดได้ เห็นบ่ ทั้งๆ ที่มันมีอยู่นี่ อยู่นำเฮาเดี๋ยวนี้แหม มันเป็นตรงใดนออากาศเนาะ จั่งซั้นแหละ สมาทาน